Hi and welcome to my channel. This is Jay Prakash. Today I am going to explain about the odd sounds chart. Odd sounds. ఇప్పుడు ప్రస్తుతం చదువుతున్నటువంటి సెకండ్ ఇయర్ విద్యార్థులకు గాను అక్టోబర్ 25 నుండి ఫస్ట్ ఇయర్ ఎగ్జామ్స్ ఉన్నాయి. సో దానికి సంబంధించి ఈ నేను చెప్పబోయేటువంటి ఆడ్ సౌండ్ చార్ట్ కనుక మీరు చూసినట్లయితే మీకు ఈజీగా 4 మార్క్స్ వస్తాయి. ఎందుకంటే ఇప్పుడు జరగబోయేటువంటి ఫస్ట్ ఇయర్ ఎగ్జామ్స్ అంటే సెకండ్ ఇయర్ చదువుతున్నటువంటి విద్యార్థులకు అక్టోబర్ 25 నుండి జరగబోయేటువంటి ఎగ్జామ్స్లో ఇంగ్లీష్ సంబంధించి ఈ టాపిక్ నుండి ఖచ్చితంగా 4 మార్క్స్ వస్తాయి. కాబట్టి ఇది మీరు జస్ట్ వీడియో చూస్తే 4 మార్క్స్ వస్తాయి. ఇంకొక విషయం ఏంటంటే ఆడ్ సౌండ్స్ అనేటువంటిది చాలా ఈజీ టాపిక్. ఒకసారి అబ్జర్వ్ చేస్తే ఈజీగా 4 మార్క్స్ వస్తాయి. చూద్దాం. ఫస్ట్ సిట్, ఫిట్, రైట్. అంటే ఫస్ట్ ఆడ్ సౌండ్స్ అంటే ఏంటి అంటే ఏ సెట్ ఆఫ్ 3 వర్డ్స్ విల్ బి గివెన్. అంటే ఇక్కడ సెట్ ఆఫ్ 3 వర్డ్స్ అంటే 1 2 3 వర్డ్స్ ఇచ్చిండు. ఇందులో 2 వర్డ్స్ హ్యావ్ ద సేమ్ సౌండ్. అంటే 2 వర్డ్స్ కు సేమ్ సౌండ్ ఉంటుంది, ఒక డిఫరెంట్ ఉంటుంది. ఆ డిఫరెంట్ ఉన్నది ఆడ్ సౌండ్స్. చూద్దాం. సిట్ ఇక్కడ తిక్కుగా ఇచ్చిన లెటర్ ఏంటి? ఐ. ఫిట్ ఇక్కడ తిక్కుగా ఇచ్చిన లెటర్ ఐ. రైట్ ఇక్కడ తిక్కుగా ఇచ్చిన లెటర్ ఐ. అంటే ప్రతి పదంలో ఐని చూడాలి మనం. సో ఫస్ట్ దానిలో సిట్ ఈ, ఫిట్ ఈ, రైట్ ఐ అనే సౌండ్ ఐ ఇచ్చింది. కాబట్టి డిఫరెంట్ ఆడ్ సౌండ్ అంటే రైట్. ఆన్సర్ ఇది రైట్. ఎందుకంటే సిట్ ఫిట్ సేమ్ వచ్చినాయి కదా, సిట్ ఫిట్. సో డిఫరెంట్ ఏముంది? రైట్. నెక్స్ట్ క్రాప్, క్లోన్, డ్రాప్. క్రాప్ డ్రాప్ సేమ్ వచ్చినాయి కాబట్టి ఆన్సర్ ఏంటి? క్లోన్. నెక్స్ట్ బ్రీఫ్, డైట్, గ్రీఫ్. బ్రీఫ్, గ్రీఫ్ సేమ్ వచ్చింది కాబట్టి ఆన్సర్ ఏంటి? డైట్. నెక్స్ట్ ఫుట్, ఫుడ్, టూర్. చూడండి, దీన్ని ఫుడ్ అనొద్దు, ఫుడ్. ఫుడ్, టూర్, ఫుట్. ఆన్సర్ ఏంటి? ఫుట్. నెక్స్ట్ టఫ్, గోస్ట్, రఫ్. టఫ్, రఫ్ సేమ్. ఇక్కడ జిహెచ్ ఫా ఇస్తుంది, టఫ్, రఫ్. ఇక్కడ జిహెచ్ గా ఇస్తుంది కాబట్టి ఆన్సర్ ఇస్ గోస్ట్. కాల్, సినిమా, క్యూట్. ఫస్ట్ దానిలో సి అంటే సౌండ్ ఏమొచ్చింది? కాల్. థర్డ్ దానిలో క్యూట్, సినిమా, సా. ఆన్సర్ ఏంటి? సినిమా. డిఫరెంట్ సౌండ్. గ్రేట్, జనరల్, గ్రూప్. గ్రే, గ్రా, గా సౌండ్ వచ్చింది. జనరల్ ఆన్సర్ ఏంటి? జనరల్. ఎందుకంటే జి అంటే జా అనే సౌండ్ వచ్చింది. కైట్, నో, నైఫ్. సో నో అంటే కే సైలెంట్ గా ఉంది, నైఫ్ అంటే కే సైలెంట్ గా ఉంది. కానీ ఇక్కడ కైట్ అంటే ప్రొనౌన్సియేట్ చేస్తున్నాం కాబట్టి ఆన్సర్ ఇస్ కైట్. ప్రెస్, స్ట్రెస్ సేమ్. ప్రెషర్ ఆన్సర్ ఏంటి? ప్రెషర్. లీజర్, షుగర్, షూర్. షూ, షూ, షుగర్, షూర్ సేమ్. ఆన్సర్ ఏంటి? లీజర్. నెక్స్ట్ డియర్, ఫీట్, స్ట్రీట్. ఫీట్, స్ట్రీట్ సేమ్. ఆన్సర్ ఏంటి? డియర్. కొంతమంది ఈ పదాన్ని డీర్ అంటారు, డీర్ అనొద్దు, రాంగ్. డియర్ అనాలి. డిఈఆర్, డియర్ ఎట్లా అంటాము? ఇది కూడా డియరే, బట్ చాలా మంది డీర్ అని చదువుతారు. ఒకవేళ డీర్ అంటే ఇవన్నీ సేమ్ కదా, ఫీట్, స్ట్రీట్, డీర్ తప్పు. కాబట్టి అకార్డింగ్ టు ద బ్రిటిష్ యాక్సెంట్ డియర్ అనాలి. కాలేజ్, గరాజ్, మ్యారేజ్. కాలేజ్, మ్యారేజ్ సేమ్. గరాజ్ ఆన్సర్ ఈస్ గరాజ్. నెక్స్ట్ చీప్, chain, chaos. CH is giving the sound cha. Cheap, chain, cha. బట్ కేయాస్ ఆన్సర్ ఏంటి? కేయాస్. ఎందుకంటే రెండిట్లో చా సౌండ్ వచ్చింది, ఇక్కడ ఖా వచ్చింది. కేయాస్. ఆర్మ్, అబౌట్, అలౌడ్. ఆర్మ్ ఆన్సర్. ఆర్గాన్, ఆర్డర్, ఔల్. ఔల్ డిఫరెంట్ గా ఉంది కాబట్టి ఔల్ ఆన్సర్. నెక్స్ట్ హ్యూజ్, ఆనర్, అంగ్రీ. ఆనర్, హంగ్రీ, హ్యూజ్. ఆన్సర్ ఏంటి? యూజ్, అస్, యూనియన్. ఆన్సర్ ఏంటి? అస్.
That think thousand. Think thousand. Tha. So answer is that. Next. Dread, break, bread. Bread, dread, same. Break is the right answer. Next. Tiny, money, rely. Answer enti rely. Next. Exist, exam, exercise. Exist, exam, exam, same. Exercise. Answer enti exercise. Next. Ant, above, apple. Ant, apple, same. Answer is above. Sure, salt, silk. Sa. Sure is the right answer. Read, big, deer. Read, big, same. Deer is the right answer. ఎందుకంటే ఈ వచ్చింది సౌండ్. నెక్స్ట్ ఈజీ, ఎస్ ఈజ్ గివింగ్ ద సౌండ్ జా. ఈజీ. ఎస్కేప్, శాండ్. ఎస్ ఇక్కడ ఎస్ ఏమొస్తుంది, ఎస్ సా సౌండ్ వచ్చింది. శాండ్ సా వచ్చింది. అంటే ఎస్కేప్ శాండ్ సేమ్ ఉంది కాబట్టి ఆన్సర్ ఈజీ. నెక్స్ట్ మిక్స్ బాక్స్. మిక్స్ బాక్స్ ఏం జిరాక్స్. ఇక్కడ ఎక్స్ ఏమిచ్చింది జిరాక్స్ జా సౌండ్. నెక్స్ట్ బ్యాగేజ్, లగేజ్, సజెస్ట్. బ్యాగేజ్, లగేజ్, బట్ సజెస్ట్ ఆన్సర్ ఇస్ సజెస్ట్. నెక్స్ట్ లుక్, బుక్, డోర్ ఆన్సర్ ఇస్ డోర్. మీల్, measure, meat, meal, meat, same. So answer is measure. L, money, many, money, many, L. అంటే ఇక్కడ వై అనే సౌండ్ ఈ అని వచ్చింది, ఇక్కడ కూడా ఈ వచ్చింది, ఇక్కడ మాత్రం ఏ అనే సౌండ్ వచ్చింది. మనీ, మెనీ. సో ఆన్సర్ ఇస్ ఎల్. నెక్స్ట్ కాట్, క్యాట్, బ్యాగ్. చూడండి క్యాట్, బ్యాగ్ సేమ్ ఉంది. సో ఆన్సర్ ఇస్ కాట్. గో, టు, నో. గో, నో సేమ్ ఉంది. సో ఆన్సర్ ఏంటి టూ అవుతుంది. అంటే ఇవి రెండు సేమ్ ఉన్నాయి. స్టూడెంట్, స్టూపిడ్. స్టూ సేమ్ ఉంది. ఇక్కడ స్టడీ ఆన్సర్ ఏంటి స్టడీ. లాఫ్టర్, డాటర్, కాఫ్. జిహెచ్ ఈస్ గివింగ్ ద సౌండ్ ఫా. అంటే జిహెచ్ అనేటువంటి అక్షరాలు ఫా సౌండ్ ఇస్తున్నాయి. లాఫ్టర్. ఇక్కడ కాఫ్ సేమ్ వచ్చింది. ఆన్సర్ ఏంటి డాటర్. ఇక్కడ పలుకుతున్నాం కాబట్టి జిహెచ్ ఇస్ నాట్ ప్రొనౌన్స్డ్. నెక్స్ట్ ఇంక్, ఐలాండ్, ఇఫ్. ఇఫ్ ఇంక్ సేమ్ కదా, ఈ. సో ఆన్సర్ ఏంటి ఐలాండ్. డాగ్, డన్, డాంకీ. డాంకీ, డాగ్ సేమ్ ఉంది కాబట్టి డన్ ఈజ్ ద రైట్ ఆన్సర్. ఇందులో ముఖ్యంగా మనము గుర్తుంచుకోవాల్సింది ఏంటిదంటే సెట్ ఆఫ్ 3 వర్డ్స్ ఇస్తూ ఉంటాడు. అంటే 3 పదాలు ఇస్తాడు. ప్రతి పదంలో ఒక అక్షరము లేదా 2 అక్షరాలు థిక్గా ఉంటాయి. ఆ థిక్గా ఉన్నటువంటి లెటర్స్ యొక్క సౌండ్ చూడాలి. సో 2 పదాలలో దాదాపుగా సేమ్ వస్తుంది, ఒక వాటిలో డిఫరెంట్ ఉంటుంది. ఆ డిఫరెంట్ ఉన్నదనే ఆడ్ సౌండ్స్ అని మనం అనుకుంటాం. ఓకే, థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో.